새벽문고. 안녕하세요. 온새벽입니다. 올해 6월부터인가요? 만 나이가 공식적으로 적용된다고 했던 날짜요. 왜 하필 또 1월이 아니고 6월인가 싶기도 한데, 그냥 저는 제 마음대로 1월부터 만 나이로 살기로 했습니다. 뭐 나이가 그렇게 중요한가요? 제가 아는 누군가는 입버릇처럼 항상 인생은 나이가 아니라 농도가 중요한 거라고 했거든요. 정말 그런 것 같아요. 책에도 농도가 있겠죠. 정말 의미 없는 가벼운 낙서들도 있을 것이고, 친구의 말을 따라 단 6단어로 눈물을 흘리게 한 해밍웨이의 소설같이 무거운 글도 있습니다. 보통 함축을 많이 사용하는 시는 아무래도 농도가 짙은 편이라고 할 수 있겠는데요. 지난번에 박준 시인의 산문집을 소개했어서 시집을 읽어드리고 싶었는데, 연달아 같은 작가의 작품을 읽으면 재미가 덜할 것 같아서요. 오늘은 제가 정말 좋아하는 이원하 시인의 시집 제주에서 혼자 살고 술은 약해요를 들고 왔습니다. 이원하 시인은 2018년에 등단해 2년 만에 첫 시집으로 제주에서 혼자 살고 술은 약해요를 펴냈습니다. 그리고 한 달 반 정도 만에 7쇄를 찍으면서 1만 부가 넘게 팔렸죠. 25이 될 때까지 시집 한 권을 다 읽어본 적이 없었지만 우연한 기회로 시집을 선물 받아 시의 매력에 눈을 떴다고 합니다. 그래서일까요? 우리가 많이 접해왔던 시들과는 사뭇 다릅니다. 한국일보 신춘문예에서 시라는 그 어떤 강박 속에 도통 웅크려 본 적이 없는 시라는 평을 받으며 심사위원 만장일치로 당선됐다고 할 정도니까요. 톡톡 튀는 문장으로 사랑과 그리움을 노래하는 이원하 시인의 작품들을 읽어드리겠습니다. 참고 있느라 물도 들지 못하고 웃고만 있다. 이미 하얀 집에 눈까지 내리는 건 어떤 소용이 있어서 그러는 건가요? 금방 사라졌다고 며칠 만에 다시 눈이 내려요. 이번에는 오래 흘리다 가줄까요? 눈이 쌓이는 만큼 빛은 자기를 최대한 펼쳐놓아요. 펼쳐서 얻는 게 별로 없을 텐데도 사람 좋은 사람처럼 자신을 바닥에 널어놓아요. 저렇게 물도 들지 못하고 웃으며 사는 것 좀 보세요. 눈은 그렇듯 쌓이듯 모여서 골목까지 아낌없이 생기를 펼쳐놓아요. 불편하면 고개를 저어도 될 텐데 절대 그러지 않아요. 사랑받고 싶은 것이겠죠. 눈이 저러는 동안 바다는 꾸준히 여전히 줄었다 늘었다 반복해요. 사느라 정신이 없는 것이겠죠. 눈 쌓인 섬도 살결이 푸른 바다도 전부 사람의 마음을 흔들지만 내겐 아무 소용이 없어요. 당신과 함께 보면 좋을 일들이 전부 사느라 아무 소용이 없어요. 마음에 없는 말을 찾으려고 허리까지 다녀왔다. 하늘에 다녀왔는데 하늘은 하늘에서도 하늘이었어요. 마음속에 손을 넣었는데 아무 말도
느껴지지 않았어요. 먼지도 없었어요. 마음이 두 개 있고 그것이 짝짝이라면 좋겠어요. 그중 덜 상한 마음을 고르게요. 덜 상한 걸 고르면 덜 속상할 테니깐요. 잠깐 어디 좀 다녀올게요. 가로등 불빛 좀 밟다가 왔어요. 불빛 아래서 마음에 없는 말을 찾으려고 허리까지 뒤졌는데 단어는 없고 문장은 없고 남에게 보여줄 수 없는 삶만 있었어요. 한 3개월 실눈만 뜨고 살 테니 보여주지 못하는 이것, 그가 채갔으면 좋겠어요. 나는 바다가 채가기만을 기다리는 사람 같다. 참다 못한 편지가 소리치기로 작정한 순간 확인했습니다. 2줄짜리 글에는 몇 달치의 말들이 적혀 있었습니다. 당분간은 여전히 돌아가지 못할 거라는 그렇고 그런 말들. 내가 입기엔 너무 큰 말들. 비가 그쳤는데 급하게 우산을 펼치는 말들. 힘을 잃은 나는 창밖에 바다가 채갑니다. 그러고는 볶습니다. 이미 16번 볶아진 적 있습니다. 바다가 뱉어낸 몸은 매일매일 아픕니다. 아무도 안쓰러워 안 합니다. 아파도 도달해야만 하는 지점을 기억하는데 나는 자꾸만 때를 미루고 있습니다. 치과나 병원이면 이렇게 미루지 않았을 겁니다. 차오르다 차오르다 뚜껑만 닫으면 되는데 그게 안 됩니다. 손수건 한 장이 나를 안쓰러워합니다. 손수건 한 장은 아슬아슬하고 별것 아닙니다. 이러다가는 내일도 바다가 나를 채갈 겁니다. 자꾸 울면 내 눈에만 보이던 게 내 눈에만 안 보일 겁니다. 제주에서 혼자 살고 술은 약해요. 6월의 제주. 종달리에 핀 수국이 살이 찌면 그리고 밤이 오면 수국 하나를 따서 착즙기에 넣고 즙을 짜서 마실 거예요. 수국의 즙 같은 말투를 가지고 싶거든요. 그러기 위해서 매일 수국을 감시합니다. 나에게 바짝 다가오세요. 혼자 살면서 나를 빼곡히 알게 되었어요. 화가의 기질을 가지고 있더라고요. 매일 큰 그림을 그리거든요. 그래서 애인이 없나 봐요. 나의 정체는 끝이 없어요. 제주에 온 많은 여행자들을 볼 때면
내 뒤에 놓인 물그릇이 자꾸 쏟아져요. 이게 다 등껍질이 얇고 연약해서 그래요. 그들이 상처받지 않았으면 좋겠어요. 앞으로 사랑 같은 거 하지 말라고 말해주고 싶어요. 제주에 부는 바람 때문에 깃털이 다 뽑혔어요. 발전의 끝이 없죠. 매일 김포로 도망가는 상상을 해요. 김포를 훔치는 상상을 해요. 그렇다고 도망가진 않을 거예요. 그렇다고 훔치진 않을 거예요. 나는 제주에 사는 웃기고 이상한 사람입니다. 남을 웃기기도 하고 혼자서 웃기도 많이 웃죠. 제주에는 웃을 일이 참 많아요. 현상수배범이라면 살기 힘든 곳이죠. 웃음소리 때문에 바로 눈에 뜨일 테니깐요. 달을 찌는 소리가 나를 부르는 소리였다니. 술집의 유일한 사자성어인 해물파전을 먹으며 빛이 드는 창문은 창문이 아닐지도 모른다고 나는 말했어요. 하수구가 입맛 다시는 소리를 들은 지 오래지만 능력을 무기로 삼은 지 오래지만 버럭해 살아있지만 자주 손을 뻗지만 어디 시든 이파리 따온 거 마음에 살라 해봐요. 옆집에 누가 사니까 마음 편히 먹으라 해봐요. 노래를 크게 부르고 싶을 땐 참으라 해봐요. 세상이 과연 그렇게 돌아가나. 그래서 아까 그렇게 말한 거예요. 해물파전을 다 먹었을 땐 이렇게 말했어요. 앞으로 나는 누굴 만날 수 있을까요? 찐 굴 같은 대답을 들었지만 역시 그럴싸하게 잘 모르겠어요. 바닥으로 턱을 괴도 모를 거예요. 모르는 사실이지만 세상은 나를 포함하여 느린 것들을 탓할 수 없을 거예요. 당기라고 써진 문을 당겨도 당분간은 여러 가지가 동시다발일 거예요. 빛이 밝아서 빛이라면 내 표정은 비치겠다. 너에게 불쑥 하나의 세상이 튀어나왔을 때 나에게는 하나의 세상이 움푹 꺼져버렸어. 그날부터 웃기만 했어. 잘 살펴보지 않으면 속을 알 수 없지. 원래 어둠 속에 있는 건 잘 보이질 않지. 빛을 비추면 나를 알아주지 않을까 싶어서 웃기만 했어. 얼마나 오래 이럴 수 있을까? 정말 웃기만 했어. 처음으로 검은 물을 마셨을 때 빈자리에 결핍을 보았어. 결핍에게 슬쩍 전화를 걸었는데
받았어. 받았어. 결핍이 맞았던 거지. 나는 5년 뒤에 아빠보다 나이가 많아질 거야. 그날은 시장에서 사과를 고를 때보다도 더 아무 날이 아닐 것이고, 골목을 떠도는 누런 개의 꼬리보다도 더 아무 감정도 별다른 일도 없겠지. 하고 싶은 말 지우면 이런 말들만 남겠죠. 바다에 지금 물만큼이나 많은 바람이 있어요. 생긴 걸 그대로 유지해도 되련만 물은 물을 더 부르네요. 그렇게 뜬 무지개. 무지개는 절대 바람에 밀리지 않네요. 무지개가 무슨 힘이 있겠어요. 그저 힘을 빼버리니 무엇에도 밀리지 않는 거겠죠. 나도 무지개처럼 살까요? 그럴 수 있을까요? 고민하고 있는데 말이 한 마리 지나가네요. 말의 발자국이 검어요. 말도 고민을 하나 봐요. 무지개는 다시 뜰까요? 알고 싶어요. 핑계 맞지만 알고 싶어요. 움직일 줄 모르고 사라질 줄만 아는 무지개에 대해서. 왜 오래 머물면 안 되는지. 입에 담지 못한 손은 꿈에나 담아야 해요. 나요, 오랜 미련에 색이 남아있다면 손바닥으로 전부 문지를 거예요. 왜냐하면요, 그 미련들은 현재의 나와 함께할 수 없기 때문이에요. 문지르다가 손에 색이 옮겨 붙으면 새끼 손가락만 빼고 다 버릴 거예요. 약속은 현재에서도 살아야 되니까요. 꿈자리처럼 지켜야 하니까요. 달아나려는 밤을 붙잡았더니 가로등이 할 일을 시작합니다. 가로등이 만든 길을 흰 눈이 걸어갑니다. 걸음걸이가 내게 속삭입니다. 졸린 눈을 비비면서 속삭이는 소리를 들어봅니다. 듣고 싶은 소리가 들릴 줄 알았는데 바람이 먼저 들었는지 아무 소리도 없습니다. 한눈 팔지 않았는데 없습니다. 난 괜찮을 겁니다. 공백은 언제고 밉지 않으니까요. 공백은 언제고 색이 없느라 비치니까요. 책은 처음부터 끝까지 사랑을 말하고 있습니다. 좋아하는 사람에게 잘 보이기 위해 쓰기 시작했던 시들이 시인을 제주로 이끌어 1년 8개월을 머물렀다고 하죠.
그녀가 제주로부터 전하는 이 고백의 편지들을 통해서 우리가 지나왔던, 겪고 있는, 또 맞이할 사랑도 다시 한번 확인하게 되는 것도 같습니다. 자신이 써내려가는 사랑에 대한 이원하 시인의 말과 함께 인사드리겠습니다. 당신에게 놀아나는 내 인생이 나는 좋아요. 당신으로 탕진하는 내 삶이 좋아요. 온새벽이었습니다.